హాయ్ ఫ్రెండ్స్, పంపు ఓరింగ్ ప్రాబ్లం. ఓరింగ్ పోయి మనకు డీజిల్ ఇందులో నుంచి లీక్ అవుతూ ఉంటుంది. చాలామంది ఇబ్బంది పడుతూ ఉంటారు. అది ఎట్లా వేసుకోవాలనేది కూడా కొద్దిగా ఇబ్బందిగా అనుకుంటారు, కానీ మనం కూడా వేసుకోవచ్చు ఇంటి దగ్గర. మీరు కూడా ఓరింగ్ దొరికితే ఇప్పుడు నేను పెట్టిన వీడియోని బట్టి మీరు ఫాలో అయినంటే ఆటోమేటిక్గా మీరు ఎట్లా వేసుకోవాలనేది మీకు తెలిసిపోతుంది. ఇక్కడ దానికి 19 నెంబరు 17 నెంబర్ పానాలు రెండు యూజ్ అవుతాయి. అట్లా ఇప్పి ఓరింగ్ తొడిగి మెల్లగా కూర్చుండబెట్టాలి. అందులో ఒక స్ప్రింగు, ఒక వాచర్ ఉంటుంది. అది జాగ్రత్తగా చూసుకోవాలి, ఎందుకంటే అవి పోతే ఇబ్బంది అవుతుంది.